ఇరాన్ కు ఇజ్రాయెల్ ప్రధాని బెంజమిన్ నెతన్యాహు స్ట్రాంగ్ వార్నింగ్ ఇచ్చారు. టెహ్రాన్ తో పాటు ఇరాన్ లో ఉన్న ఉగ్రవాద శిబిరాలను ధ్వంసం చేస్తామని నెతన్యాహు హెచ్చరించారు. ఉగ్రవాదులు అంతం అయ్యే వరకు దాడులు కొనసాగిస్తూనే ఉంటామని చెప్పారు. ఇరాన్ లో ఐఆర్జీసీ కార్యాలయంపై దాడి చేసినట్లు ఇజ్రాయెల్ డిఫెన్స్ ఫోర్స్ ఎక్స్ వేదికగా ప్రకటించింది. ఇరాన్ ఆర్మీకి చెందిన కీలక సిబ్బంది మరణించినట్లు తెలిపింది. రాబోయే మరికొన్ని గంటల్లో మరిన్ని దాడులు చేస్తామని ఐడిఎఫ్ హెచ్చరించింది. الله الرحمن الرحيم من المؤمنين رجال صدقوا ما عاهدوا الله عليه فمنهم من قضى نحبه ومنهم من ينتظر وما بدلوا تبدیلا. زمانی که حاج قاسم عزیز شهید شد فکر می‌کردم تلخ‌ترین روزهای زندگیم را سپری می‌کنم و از نظر من دنیا به آخر رسیده بود. ولی هیچگاه فکر نمی کردم روزی برسد که با شرایطی تلختر از آن روز روبرو شوم. کاش فرصت بود تا کمی درباره عمق و عظمت این مرد الهی و مجاهد صحبت می کردم. امام شهید انقلاب که بعد از امام کبیر انقلاب دومین معلم قرن جدید بود. ఇరాన్ సుప్రీం లీడర్ అయతుల్లా ఖమేనీ మరణించడంతో అధికార మార్పిడి జరిగింది. ఇప్పటి వరకు ఇరాన్ గార్డియన్ కౌన్సిల్ సభ్యుడిగా ఉన్న అలీ రెజా అరాఫీకి తాత్కాలిక సుప్రీం లీడర్ బాధ్యతలు అప్పగించినట్లు సమాచారం. అలాగే తాత్కాలిక అధ్యక్షుడిగా మసౌద్ పెజెష్కియన్ నియమిస్తున్నట్లు తెలుస్తోంది. అయితే వీరితో పాటు ఐఆర్జీసీలో టాప్ కమాండర్లు మరణించడంతో నూతన బాడీని సుప్రీం లీడర్ నియమించినట్లు తెలుస్తోంది. ఇజ్రాయెల్ అమెరికా దాడులను సమర్థవంతంగా ఎదుర్కొనేందుకు సరికొత్త యాక్షన్ ప్లాన్ రూపొందించింది ఇరాన్. ఇప్పటి వరకు గల్ఫ్ దేశాల్లో ఉన్న అమెరికా స్థావరాలపై దాడులు చేసిన ఇరాన్ ఇప్పుడు ఏకంగా యూకే స్థావరాలపై దాడులు మొదలుపెట్టింది. సైప్రస్ లో యూకే వైమానిక స్థావరాలపై ఇరాన్ మిసైళ్లు వదిలినట్లు యూకే రక్షణ కార్యదర్శి జాన్ హీలీ తెలిపారు. ఇరాన్ మిసైళ్లను యూకే భద్రతా సిబ్బంది సమర్థవంతంగా తిప్పికొట్టామన్నారు. در روزهای آینده ما به هزاران هدف رژیم تروریستی ضربه خواهیم زد. ما شرایط رو برای مردم شجاع ایران فراهم خواهیم کرد تا خود رو از زنجیرهای استبداد رها کنند. و به همین دلیل من دوباره خطاب به شما میگم ای شهروندان ایران، این فرصت رو از دست ندهید. این فرصتی است که فقط یه بار در هر نسل پیش میاد. دست روی دست نگذارید، چون به زودی لحظه شما فرا خواهد رسید. لحظه‌ای که باید به خیابونها بیایید، با حضور میلیونیتون به خیابونا بیایید تا کار رو تمام کنید، تا رژیم وحشتی را که زندگیتون رو تلخ کرده سرنگون کنید. رنج و فداکاری شما بیهوده نخواهد بود. کمکی که آرزوش رو داشتید، این کمک از راه رسیده است. کمک از راه رسیده است. و حالا زمان آن رسیده که برای یک مأموریت تاریخی با هم متحد شوید. ای شهروندان ایران، پارسا، کردا، آذریا، اهوازیا و بلوچا، اکنون زمان آن است که نیروهایتون رو متحد کنید تا رژیم و سرنگون ها ఇరాన్ పై యుద్ధానికి దిగిన ఇజ్రాయెల్ అమెరికాకు వ్యతిరేకంగా హైదరాబాద్ లో నిరసనలు చేపట్టారు. అమెరికాకు వ్యతిరేకంగా నినాదాలు చేశారు.